짜잔! 달동육방 용갈입니다. 구독, 좋아요 부탁드리겠습니다. 오늘 곱창을 먹은 후에 곱창 전골 아시죠 여러분들? 돼지 곱창 전골을 먹고 남은 국물과 야채를 또 그다음에 또 남아있는 곱창들을 잘게 잘라서 이렇게 좀 먹방을 시작을 했습니다. 자, 이거는 북엇국이 되겠습니다. 북엇국 비주얼 한번 보여드릴게요. 북엇국 괜찮죠? 자, 북엇 보시면은 두부 들어갔고요, 계란 들어갔고요, 대파, 뭐 고추, 고춧가루, 후춧가루, 기타 등등. 괜찮죠? 비주얼 괜찮죠? 비주얼 괜찮습니다. 자, 그럼 먹어보도록 하겠습니다. 맛있는 김치와 맛있는 국산 김치와 탄산이 들어가 있습니다. 탄산은 무엇이 준비됐냐면 여러분들 흔히 잘 아실지 모르겠는데 아주 저렴한 900원짜리 탄산이 되겠습니다. 잘 먹겠습니다. 매콤하고 고소합니다. 부엌국을 먹어줄게요. 술 마신 다음날 최고입니다, 여러분. 북어를 좀 먹어주고요. 북어. 와, 10년 전에 먹은 간 해독일이 그냥 간이 안 좋아졌다면 그 간이 오늘 그냥 완전 다시 아기 간처럼 싱싱한 간이 된 것 같습니다. 건강한. 와, 이래서 부거부거 하나 봐요, 여러분. 자, 양이 꽤 많죠, 여러분. 밥 한 2공기 정도로 그냥 볶았습니다. 밥을 살짝 태워주셔도 맛있어요. 어떻게 표현이 안 되네요. 너무 매콤하고 고소하고 얼큰하니까 모든 게 충족이 돼요. 달달한 맛도 조금 있어요. 와, 복스럽게 드셔야 돼요, 여러분. 복스럽게 드셔야 건강해집니다. 음, 말도 못하게 맛있네. 북어가 어딨냐, 북어. 북어 조금 넣었어요. 북어가 비싸가지고 콩나물이라.
신기한 게 방송을 하면 많이 먹게 돼요, 여러분. 제가 소식가인데 방송만 키면 많이 먹게 돼요. 신기합니다, 여러분. 식욕 없을 때요, 이제. 죄송합니다. 콧물이 나와서요. 식사하시면서 보시는 거죠, 여러분? 식사하면서 함께 드세요. 빈속에 보시면 괴로워요. 거의 다 먹어가죠. 신기하지 않습니까? 좋다. 방송 여기까지 하겠습니다. 감사합니다, 여러분들. 좋은 하루 되십시오. 까띠.